자 이번에는 여러분과 함께 즐길 수 있는 신명을 한 한꽃 한마당으로 오늘 프로그램을 존경할까 합니다. 여러분은 풍과 신명을 여러분과 다 함께 우리 주연들이 다 함께 하면서 여기서는 관찰하리도 하고 또 이 속에서는 또 진도 복놀이의 부연법이 나와서 여러분에게 함께 반주를 공연하고요. 또 우리 명인들이 개인적으로 펼치는 개인 제주의 개인 놀이까지 여러분에게 약 2분간 멋진 제주를 결정해드리도록 하겠습니다. 자 마지막으로 풍과 신명의 한꽃 한마당 여러분 큰 박수로 함께 참고하겠습니다. 잘 나오세요. 자 마지막으로 풍과 신명의 한꽃 한마당 여러분 큰 박수는 오늘은 여러분들의 편안한 여러분들께 час이 주연이 olduğtal 여러분 큰 박수로 자랑을 해주시기 바랍니다 환상자분을 해주시죠 원슛 고~~~~~ 한글자막 by 박진희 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 한글자막 한글자막 by 박진희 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 한글자막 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 by 한효정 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 한글자막 by 한효정